ওয়ালাইকুম আসসালাম। কিতা বেটা, ভালা নি? অয়, ভালা আছি। কিন্তু তুমার তো বাবা লাইফ সার্থক করিলে। দূর বেটা, ইনো আমার ওয়াইফর সার্থকতা দেখলে কিতা? তোর চাচি বেমার বেটা। ওয়াইফ নায় বা, লাইফ। ছোট ভাইরে তো তুমি মানুষ বানাইলিলায়। অয় বা, সরকারি চাকরি করইন, বিল্ডিংও বানাইলিছইন। অয় বা চাচা, সব তো তুমার কষ্টর ফসল বা। না রে বাবা, হে কষ্ট করিয়া লেখাপড়া করিয়া বাড়ি গাড়ির মালিক অইছে, ইনো আমার কিতা বেটা? এক মাত মাতলায় রে বা কটাই চাচা, গাঁওর মাইনষে কিতা জানে না নি কে কিতা করছে? অইছে, ইতা মাত বাদ দে রে বেটা। ও শফিকুল, তুমরা কুনুকে পারবায় নি আমারে 2000টা টেকা অলা দিতে? কটাই চাচা, তুমি আমার গেছে টেকা খরচা চাইরায়, আক্কেলর চাচা কিতা দেইন না নি? কইলে তো না করে না, কিন্তু আমি জানি আমার ভাইর আত খালি। কার আত খালি কও বা? বেটারে নু দেখলাম বাজারো যাইরা, বাজার করবার লাগি। ইটা কিতা কস বেটা? কইলো নু তার আত খালি, আতো পয়সা নাই। বুঝিলাইছি রে বাবা, ভাই আর ভাই রইছে না। আমারে এবলা বুঝছো। এরে, আমার ভাই কিলা আমি চিনি না নি? পারলে টেকা 2000 দে। বাবা, তারা টেকা কই পাইতা? আমার গেছ থাকি 2000 নেও নি? তে টেকা দি কিতা করতায় পারো? তোর চাচিরে ডাক্তার দেখাইতাম বেটা, তান শরীর ভালা নায়। আহ, বেটিয়ে আক্কেল আলীর লাগি কম করছইন না। অইছে, ইতা মাত বাদ দেও। আমি যা বুঝার বুঝিলিছি। ও চাচা, অউ নেও রে বা 2000টা টেকা, তুমি নিয়া চাচিরে ডাক্তার দেখাও। এরে হুনো, আমি তুমার লগে তারিখ করলাম না, যত পারি জলদি দিলাইমু, বুঝছো নি? ও চাচা, ই টেকা আমারে আর ফিরত দেওয়া লাগতো না বা। আমি তুমারে ভাতিজা হিসাবে এমনেউ দিলাম। ই কিতা করছো? যাই গি চাচা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ফিরত দেওয়া লাগতো না। না রে বাবা, তুমার পয়সা রাখতাম না। দিলাইমু আমি, যত পারি সকাল দিলাইমু। ফুয়াইনগুন বাক্কা ভালা আছইন, বিপদ আপদে কামায়। আমার বিপদো কামাইবো রে কটাই। এই, এই, আবার টেকা নিলে কিতা লাগি? ওই তো ভাই, ই টেকাগুন তোর কাছে পাই, কই যাইতে যাগি। এই সিতাই, তোর আল্লার দোয়াই পয়সাগুন দিলা। আমারে শফিকুলে দিয়া গেছে, তোর ভাবিরে ডাক্তার দেখাইতাম। তোর বউর কিতা অইছে? মরি যায় যদি চিন্তা করিস না, আমি আছি। কিতা কইলি? যেমনে মারমু বাড়ি খারাপ খালো। ওই দে টেকা দে। দিতাম না, পারলে নে চাইন। এ দেখুন, তোর আল্লার দোয়াই রে গো, আমার মন মিজাজ ভালা নায়, বুঝছত নি? এ শালা গুন্ডা খেসি দিমু। তুই নি, তোর নামে নারী নির্যাতনর মামলা দিমু, 14 বছর জেল খাটবে। হ্যাঁ, তুই নি। এ দেখুন, ই দেশো পুরুষ নির্যাতনর একটা আইন করা দরকার আছে। আমার লাখান মানষর দায়। তুই একটা বানাইলা, পারতে না নি? সিতাই, তোর আল্লার দোয়াই সোনা বইন, পয়সাগুন দিলা। এ কটাই, কারে বইন ডাকস? আগে নু যা, জান ডাকতে। আগর দিন বাঘে খাইছে, হউ দেখ তোর বাপ আইছে। ও ভাই। এ কটাই, আমার বাপ কই? তুই আমার টেকা নিলে কেনে? এই, তুই আমার টেকা নিলে, নিছস কিনি? যা, তোর পাইতাম না নি। যা, মনো রাখিস।